将王命奔走，慌乱中兄妹两手分，沿路呼唤不及去，谁呀？谁呀？家破人亡不见面，心慌意乱登天地。谁呀？谁呀？ 哎， 你在哪里？快来呀！ 来了。喜出望外别人间，兄妹不同举手，同举手。 妹子在哪里？ 母亲在哪里？ 谁哩？哎。我道是妹子，原来是位小娘子。 我道是母亲，原来是位君子。你不是我母亲，为何唤我的名字？ 你不是我妹子，为何应声而来？我是在唤我妹子瑞莲啊。 瑞莲？瑞兰？哦，原来是一字之差，君子，是我听错了。 哦，小娘子，你可曾看见我妹子瑞莲么？ 哎呀呀，你这位君子，我与你萍水相逢，我还不知你妹子模样，怎么知晓？ 这个，对呀，他又不曾见过我妹子，纵然相见，也不认识的呀。 啊，君子，不知你在何处不见了妹子？ 唉。金宝在前同乡到，家家避难不逃。兄妹离家渡冰山，中途失散无处找。 哦，原来也是中途失散。 请问小娘子因何到此？ 唉，金榜在前同乡到，家家避难无逃。母女离乡渡冰山，失散中途无处找。 那小娘子不见了母亲心悲伤，一旁的哭来哭。妹子啊， 那君子不见了妹子你在这一旁的哭丧泪淌。 这真是谁人莫得谁人得。 这起头来我跟他闹。 哎，自己妹子不见，与别人寒谈些什么？啊，小娘子，你快找你母亲去吧，别人失陪了。 哎呀，在这乱军之中，我母亲不见，我又是个女流之辈，怎好行路？哎呀，君子！ 小娘子，你的是我的雨伞，是何缘故啊？ 这，哦，这厢有礼了。 哦，有礼问安。小娘子，施礼为何？ 君子。我女失散迷路人，男女有别，同路行走，岂忘瓜李之言。 君子，你可曾读过圣贤之书？ 略知一二。 君子，你知道圣贤书，岂不是人人皆有恻隐心？混乱中，我女儿家尚且难过受。君子啊，自在从前你守几经，救我逃出这艰险地，今世不忘你的。 小娘子言来真有理，见你不为是小人，兵荒马乱最辛苦，我就是不离心难忍。哦，小娘子，你休焦急，别人对你一动心，患难相助理应该，这些小事的什么？ 君子，你应允了。 随我同行就是。 有劳君子几回见， 患难相助理当先。 但愿得路上找到我高堂母。 但愿得找到我妹子小瑞莲。 君子，那边人声呐喊是做什么的？ 他们是抛家舍业，亡命逃难的。 哎呀，好险啊！ 哎，好惨呐！人马后心惊，风声我来闯无碍，兵荒马乱人遭害，黎民百姓更是悲。 恨只恨金兵无理来侵犯，断臂河山遭毒害。 恨只恨皇帝昏庸无知者，把关中奸污动良才。 这国亡家破无依赖，这家国弱就离开。 我李大志烧尽狼烟赴国难，为国要忠家是几代。 这国仇家恨何时消？只恨我闺中杂色无能为。 我看他女子倒有英勇气概， 我看他本是家奸不相配。 看这小娘子出言粗语，不同寻常女子，倒也令人可敬。请问小娘子，家住哪里？姓甚名谁？ 君子，家住在武陵城内鼓楼街，我父亲官为长史王维，我乃姓王，本来是位千金小姐，卑人不知，多有失敬了。 不敢啊，不敢。请问君子，家住哪里，姓甚名谁？ 家住汴梁东都的，西华门外五里头，卑人姓贾名子龙，我是洪门之中一秀才。 原来是位秀才，失敬啊，失敬。 岂敢，岂敢。小姐，我们走吧。 走吧。那君子恭厚有身份，知书达理领人才。我虽然举目无亲人一个，幸喜得遇见了这位好秀才。哎呀，起风了。 下雨了。 哎呀。 啊，小娘子，你没有雨伞，怎能走的？ 不要紧，我有罗巾，走得的。 哎呀，这怎么使得呢？哦，我这把雨伞借你用吧。 哎呀，君子，那么你呢？ 不妨，我走得的。 哎呀，雨下大了，你怎么走的？ 哎，不妨，我走得，我走得。 这把雨伞还是你用吧。 哎，你用吧。 哎，你用吧。 哎，好大的风啊！ 哎，好大的雨呀！ 啊，小娘子，在这急难之中，你我还是同用了吧。 只怕使不得。 哎，使得的。 如此有劳了。 风雨不测多变幻， 一霎时狂风暴雨把人吹散， 风吹雨湿衣襟红。 又知寄伞破把罗兰。 伞破泥松行路难，小娘子你拉住我的衣衫把步放慢。 君子，你要小心了。 啊。 伞崎岖路途啊， 小姐当心了。 一点一滴的奔跑。哎呀，今天多亏你这把雨伞，否则呀，还有一个人要淋得像只落汤鸡了。 哎呀，要是没有你这把雨伞啊，我看有一个人要淋得像落水狗了。哎呀，君子， 啊？ 你的水洒到我的罗裙上来了。 哦，我换一个地方。 哎呀呀，君子。 哦，哦，哦。哎，小娘子，怎么不赶路啊？ 我的罗裙湿透了，在扭水呀。 哎呀呀呀，女儿家无有缚鸡之力，怎么扭得干呢？找一个人帮你扭吧。 在这乱军之中，哪里有什么闲人来帮我扭水呢？ 眼前有夫子，何必求闲人？ 是，难怪有劳君子。 哎，待卑人来帮你扭吧。 哎，君子，你扭反了。 哦，扭反了。 哎呀，君子。 哦哟哟，好大的脾气呀！哎，这一下可扭干了。 多谢。 哎，你在做什么？ 把它放在树上，晾干了再走。 哎呀呀，等它晾干了，岂不要耽误了你我的行程？哎，这样吧，把罗裙搭在我的背肩上，省一点力气就会干的。 哎呀，这怎么使得？你少年受湿，老来成疾。 哎哟，这样说来，你倒有爱惜之意。 这是我的恻隐之心。 这样吧，把罗裙搭在我的雨伞上面可好？ 这使得吗？ 使得，使得。 多谢君子美意，我这厢有礼了。 哦，我这厢还礼了。哎呀， 哎呀，君子，你的雨伞挡在我的头上了。 哦，我把它放下来还礼。 哦，不用了，不用了，你我赶路要紧。 好，好，好，走吧。 好一个纸上秀才，好一位伶俐壮士，唯独宋夫人她既困无为，我愿与她永不分开。 哎呀，前面就要到关口了。 那我们快走吧。 慢来。眼前就要过关，关津渡口有人问，上去我们怎相称？你我孤男寡女怎答应？ 眼前就要过关，关津路口有人问，倘若有人来盘问，就说是亲哥哥宋妹转回城。 不对呀，听小姐口音不是汴梁人。 我随爹爹从河南到汴京。 你我面貌不一般，说话是一个河北，一个河南，假称兄妹难隐瞒，被人识破要查无端。 那怎么办呢？ 对。 啊，君子，我倒有个办法。 什么办法？ 倘若有人来问你，就说你我是夫。 夫什么？ 君子猜来。 是夫唤你的母亲？ 哦，不是。 呼唤卑人？ 哎，越发的不是了。 那就猜不着了。 哎呀，天哪！ 听清小姐名相公，君子啊，在这里我是夫妻。哎，既是夫妻，是夫妻，为何又不是夫妻？ 君子休要取笑。 呀，那小姐浑身一浑身，倒是无情恰有心，自古道窈窕淑女君子情，我不妨上前去探真情。啊，小姐，你可知无缘对面不相逢，有缘千里能相会这两句话么？ 这怎么讲的？ 你身居相会飞过来，我用唱情道不猜回。今日途中遇见你，再不是有缘千里能相会。 那无缘对面不相逢，又是怎么讲法？ 我与你成夫妻，成双成对，谁知是有命无才尽虚伪，再不是无缘对面不相逢，空做夫妻假恩爱。 道秀才之言，分明也有相爱之心。我不妨再去试他一试。啊，君子，你是个读书之人，怎么只会说些有缘无缘的俗语？你可曾读过《诗经》没有？ 哦哟哟，小姐问得好笑，秀才不读《诗经》，怎能称秀才呢？ 哦，那我倒要考考你。 不知怎样考法？ 我出上句，你答下句。 小姐请出吧。 关关雎鸠， 在河之洲。 窈窕淑女， 君子好遒。 读别字啊，读别字。 哪一个读别字啊？ 只有君子好逑，哪有君子好遒的？ 但不知我求不求得到你这样一位似花似玉的好小姐。 啊，时不早了，我们赶路了吧。 啊，是是是。路穷赶了，快西上吧，免受风寒。啊，小姐，看天色不早，怕有别灾病过来，我看不早了吧？ 啊，君子，这是金钗碧玉簪，我母亲曾有话叮咛，说道是金钗落在谁人手，我的终身就属此人。 哦，这是为我帮你找来。 君子，你替我寻啊。 呀，金光闪闪亮晶晶，我急忙抬起看分明。金钗，金钗，哦，我明白了。原来他故意与我定终身，因此他用这金钗牵红人。啊，小姐，我倒拾到了一只金钗，不知可是你的呀？ 正是我的。 是你的，那你收下吧。 放在君子那里也是一样的。 妙啊！千里姻缘一线牵，这只金钗做媒亲。官家娘子情义深，愿与你白首偕老永不分。 但愿官不遭兵的，回家禀报堂上去。 怕只怕你父母厌我家亲情。 你不是来相猜多心。 是是是，你父母也会欢喜我这个女婿的呀。 呀，猜。 哦，小姐，见了你的爹娘，你要与我好言几句，你我的婚事就必成无疑。 我可不会说。 哎呀，说两句好话怎么会不会说呢？哎，我来教你。 好。 三月回家得团圆，见爹娘把我们金箍三根圆。避难中途巧相逢，患难相依情如同。你爱我人品好又才多，你爱我举止端方有齿浓，因此啊，想问金钗表深情，是愿与我结良缘。 哎呀，这些话我是说不来。 哎呀，照样说一遍，怎么会说不来呀？ 那你自己去说吧。 哎，我说10次，怎及你说一遍？哎呀，我的好娘子，不要做难人了。喏喏喏，卑人这厢有礼了。 好，那么你听了。在家的团圆，见爹娘把我们金箍三根圆。避难中途巧相逢。 说得对呀。 患难相依情儿同。 哎，是情儿同，怎么变断了啊？ 情儿同。品不好看，我是说人品好有才干啊。 那我听错了，谁言你人好有才干，我爱你就是荒唐无耻。 哎呀，错了，错了，大错了！怎么既是荒唐又是无耻？叫卑人怎么又当得起呀？我是说既知端方又知暖啊。 我爱你既知端方又知暖，因此上墙上金钗表称心，只愿与你结香缘。 哎，我又不是和尚，怎么结起香缘来了啊？哎，这么大的姑娘，良缘两字都会讲不来。 哼，你当我真的不会说？ 那你倒说说看。 好，那你听了。对对对，对极了。这样一说，你我的美满良缘是必成无疑了啊！ 哎呀，你看天色不早，我们赶路了吧？ 哦，是是是是，娘子请。 君子请。 喏喏喏喏喏，怎么你又忘记了啊？ 哎呀。 重来，娘子请。 官人请。 请啊。 请啊。